বাফে ফুতরে কি শিক্ষা দের? আল্লাহ তাআলা দেহার এডের ভিতরদি লোকমান আলাইহিস সালামে বাফে ফুতরে যেন ওয়াজ গইজ্জে, অ বন্দা, তোরাত্তেও তোরার ফুতঝিয়েরে ওয়াজ গরন ফরিবো। ইয়েন তোরার উঅর দায়িত্ব, ফরজ। লোকমান আলাইহিস সালামে নিজর ফুতরে যেরকম শিক্ষা দের, সন্তানরে যেরকম শিক্ষা দের, তোরাত্তেও তোরার সন্তান অলরে এইভাবে শিক্ষা দিয়ন ফরিবো, ফরজ। যদি শিক্ষা ন দস, ফুতঝিয়েরে ন বুঝস, ফুতঝিয়েরে ওয়াজ ন গরস, দুনিয়ার ভালা খারাপ বেগ্গিন ফুতঝিয়েরে বুঝাইয়স, দুনিয়ার সুখ শান্তি ফুতঝিয়েরে দেহাইয়স, আসল সুখ শান্তি ন দেহস। আসল কথা যিয়ান বুঝন আছিল, ফুতঝিয়েরে ন বুঝস। তোর শিক্ষা ন দঅনর হারনে, তোর ন বুঝানর হারনে তোর সন্তান অল জাহান্নামত যাইতো লাইলে একা যাইতো ন। অইন্য আয়াতর মইধ্যে আল্লাহ পাকে বুঝাইয়্যে, তোরারে ফোঁয়ারে লইয়েরে জাহান্নামত যাইবো। শুধু তাই ন, আল্লাহ তাআলার দরবারর মইধ্যে দরখাস্ত দিবো, ইতারারে জাহান্নামত আঁরার ঠেঁঅর তলে রাইক্কুম। জাহান্নামত উদ্দিতা চইল্লে আজাব কম। যেত জাহান্নামত নিচে যাইবো, আজাবর মাত্রা বেশি বাড়িবো। ইতারারে আঁরার ঠেঁঅর তলে রাইক্কুম মানি, আল্লাহ ইতারারে আজাব আঁরাত্তুন বেশ দিয়নে। আঁরারে আফত আনিয়ে দে ইতারা। সইত্য কথা ন বুঝে যে ইতারা, বাস্তব শিক্ষা ন দে যে এ মা বাফে, আঁরার নেতা অলে, আঁরার মান্যগণ্য ব্যক্তি অলে। এ কথাল্লাই যে হনো মানুষ বিয়ের আগত্তুন সাবধান অই যন ফরিবো। আল্লাহ তাআলা আঁরে যদি সন্তান দান গরে, সন্তান ইবা যেন শিক্ষিত অয়, ইয়েনর প্রতি সাবধান অই যন ফরিবো বিয়ের আগত্তুন। এতান বুঝাইতাম গেলে কথা বউত। বিয়ের আগত্তুন সাবধান অই যন ফরিবো। আল্লাহ তাআলা আঁরে সন্তান দান গইল্লে ইবা যেন নেককার অয়। আল্লাহ তাআলা সন্তান দান গইল্লে যেন বেহেশতর ফথে আঁডে। আল্লাহ তাআলা সন্তান দান গইল্লে জাহান্নামর ফথত্তুন যেন সরি থাকে। আল্লাহ তাআলা এরকম সন্তান যেন আঁরে দান গরে। ইয়েনল্লাই বিয়ে গইত্তে সাবধান অই যন ফরিবো। এন মাইফোয়া বিয়ে গরন ফরিবো, যে মাইফোয়া সৎ সন্তানর জন্ম দে। মাইফোয়া বিয়াগ্গুনে ভালা সন্তান জন্ম ন দে। মাইফোয়া কদুয়া আব্দুল কাদের জিলানিরে জন্ম দিবো, আর হদুয়া চোর ডাকাইত জন্ম দিবো। বুঝন ফরিবো মাইয়াফোয়া হন্নুয়া, খাজা মুঈনুদ্দিন চিশতির মতো বেডা জন্ম দিবো। ফটিয়ার মুফতি আজিজুল হক রহেমাহুল্লাহর মতো বেডা জনম দিবো। ফটিয়ার ইমাম সাব রহেমাহুল্লাহর মতো বেডা জনম দিবো। মুখলিসুর রহমান শাহ সাব রহমতুল্লাহ আলাইহির মতো বেডা মাইয়াফোয়া হন্নুয়া জনম দিবো, ইবা তোয়ান ফরিবো। মাইয়াফোয়া হন্নুয়া আটাজারির জমির উদ্দিন সাব রহেমাহুল্লাহর মতো বেডা জনম দিবো। হাবিবুল্লাহ রহেমাহুল্লাহ তাআলার মতো বেডা জনম দিবো। প্রত্যেক মুসলমানর দায়িত্ব মাইয়াফোয়া ইবা তোয়াইবো বিয়া গরিবাল্লাই। ইবা তোয়ায় না হনে কিয়া? হনে তোয়ায় হন না? ওমর রাদিয়াল্লাহু তাআলা আনহু তোয়াইয়ে দে, আঁই ন তোয়াইতাম। ওমর রাদিয়াল্লাহু তাআলা আনহু তোয়াদ্দে কেনে? রাইতভর দুঁইজ্জে মদিনার বাআরে বাআরে। গোলামরে ফোঁয়ারে লই। প্রজা হন অবস্থাত জীবন হাডার, নিজে তদন্ত চালাদ্দে। ফোঁয়াইত্তে অই গেইয়ে, ফজর ফাডিবো, তরাতরি মদিনা শরীফ ঢুকের আই। এক গিরিস্তরে ঘরর ঢাগদি আইয়ের। বুড়ি ঝিয়রে ডাক দিয়ে, "ও ঝি, তাড়াতাড়ি গর। দুধত ফানি দি ফেলা। ফজর ফাডিলি, ফঅর অইলি, ক্রেতা অল আইবো, তহন দুধত ফানি দিয়ন যাইতো ন। আঁধার থাইকতে ক্রেতা আইবার আগে দুধত ফানি দি ফেলা।" ঝি হদ্দে, "আম্মা, খলিফাতুল মুসলিমিন ওমর ইবনুল খাত্তাবে ঢোল ফিডি দিয়ে, ব্যবসায়ী অলে যেন পণ্যর মইধ্যে ভেজাল ন গরে, রাষ্ট্রীয়ভাবে ঢোল ফিট্টে।" বুড়ি হদ্দে, "ও ঝি, খত্তাবর ফুত ওমর ইয়ত আইয়েরে থিয়াই চাইর অইয়ে না, দুধত ফানি দির নে ন দির? ঢোল ফিট্টে ফিডুক। দুধত ফানি দির নে ন দির খত্তাবর ফুতে তো ন দেখের।" মাইয়াফোয়া ইবা, ছোড মাইয়াফোয়া ইবা বিয়া লাইক্কা অইয়ে। "আম্মা, খত্তাবর ফুত ওমরে ন দেখের সত্য, কিন্তু ফুনি রইয়ি বাদ দি। খত্তাবর ফুত ওমর যার অর্ডারে চলের, ইবা চাইর অইয়ে আম্মা।" ওমর রাদিয়াল্লাহু আনহু ইয়ারফারে হদ্দে, ফোঁয়ারে যিবা আছে গোলাম ইয়ারফা। দিনর বেলা ঠর গরিত ফাইত্তাম ন, চিহ্ন দে ঘর হন্নান। ঘর ইয়ান হন্নান চিহ্ন দে। চিহ্ন দিয়ে। দিনর বেলাত খবর লদ্দে ঘরত হন আছে চা। বুড়ি, বুড়ির জামাই মারা গেইয়ে। বুড়ির উগ্গা মাইয়াফোয়া বিয়া লাইক্কা অইয়ে, আইজো বিয়া দিত ন ফারে। হযরতে আসিম রাদিয়াল্লাহু আনহুরে ডাইক্কে ওমর রাদিয়াল্লাহু আনহু ফুতরে, "আসিম, অমুক কবিলাত, অমুক গোত্রত, অমুক বাড়িত উগ্গা বুড়া মাইয়াফোয়া আছে, বাপ নাই। বুড়িত্তু উগ্গা ঝি আছে। বিয়ার উফযুক্ত অইয়ে, আজো বিয়া ন অয়। আঁই তোরে হইজ্জি মাইফুয়া ইবা বিয়া গরি ফেলা। ও ফুত, অর্ধেক দুনিয়ার রাষ্ট্রপতি, অর্ধেক পৃথিবীর রাষ্ট্রপতি ওমর রাদিয়াল্লাহু আনহু ফুতরে হদ্দে মাইফুয়া ইবা বিয়া গরতো। ও ফুত, মাইফুয়া ইবার ভবিষ্যৎ উজ্জ্বল। ও ফুত, মাইফুয়া ইবার ভবিষ্যৎ উজ্জ্বল। বাফ যেন জ্ঞানী, ফুতও জ্ঞানী। রাজি অই গেইয়ে, বিয়া গরি ফেলাইয়ে। এই মাইফুয়া ইবার ঔরসদি ওমর ইবনু আব্দুল আজিজ রাদিয়াল্লাহু তাআলা আনহু ইসলামর ফইলা মুজাদ্দিদ জনম ফাইয়ে দে, যার শাসনামলত ছঅল আর বাঘ এক ফোঁয়ারে চইজ্জে, বাঘ ছঅল উজু চোখ ফাগাই চাই ন ফারে, ওমর ইবনে আব্দুল আজিজর শাসনর ডরে। এইরকম বেডা মাইফুয়া ইবার ফেডদি বাইর অইয়ে দে। ওমর রাদিয়াল্লাহু তাআলা আনহু ইতান ফুত আগত্তুন দরফরাত যে আঁর ফেডদি, আঁর আওলাদর ফেডদি মানুষ বাইর অন ফরিবো, ইয়াল কুত্তা ন। আঁরা এ তালত আছি নে? ইতার ফইসা আছে নি? ভাত আছে নি? ঘর আছে নি? উন্নত মানর বাংলা আছে নি? বইরাত খাবাইত ফারিবো নি? খাট ফালং, যৌতুক দামি দিত ফারিবো নি? অনর ফাইলি ফরবে যিন দন ফরে ইন বস্তা ভরি ভরি দিত ফারিবো নি? কুত্তা উগ্গা জানোয়ার দুনিয়াত হানা বাদে আর কিচ্ছু ন চিনে। আঁই এদ্দে অনে হনো এরকম গেলাম নি? হতা খেয়াল গরি। আঁই হনো এ তালত ফরি গেলাম নি? মানুষে মানুষ তোয়াইবো, মানুষে মানুষ চিনিবো, মানুষে মানুষরে দাম দিবো। মানুষ মানুষর সামনে সম্মান ফাইবো। আঁই মানুষ নে? ফুদ্দিও চিন্দে, বিয়া গরিজ্জে দিনত্তুন মাথাত ঢুকি যন ফরিবো। ফুদ্দিয়ারে মানুষ কেনে বানাই? বুখারী শরীফর হাদিস। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, خير نساء ركبن الإبل نساء قريش. أحناه على ولد في صغره وأرعاه على زوج في ذات يده، أو كما قال النبي عليه الصلاة والسلام. গোডা পৃথিবীত সেরা, সেরা রমণী, সেরা মাইফুয়া গোডা আরবত শ্রেষ্ঠ নারী উন্নত উত্তমা নারী, কুরাইশর মাইয়াফুয়া অল। হারার মাইয়াফুয়া অল? কুরাইশি মাইয়াফুয়া অল। ইতারা কুরাইশ বংশর যে উত্তমা অইয়ে জন। এমন গুণ ইতারার ভিতরে আছে, যে গুণে ইতারারে পৃথিবীর বিখ্যাত বানাই ফেলাইয়ে। গুণ ইয়ান কি? কুরাইশি মাইয়াফুয়া অল গুরা ফোয়া হোলত লইয়ে দে, সব সময় ইবার খেয়ালত। আঁরার মাইয়াফুয়া হোলত লইয়ে দে ফোয়া ইবার খেয়ালত মানে ফাহানা কেনে গরাইয়ুম, পেশাব কেনে গরাইয়ুম, ফুসাইয়ুম কেনে, হাবাইয়ুম কি, হাবাইয়ুম কেনে, অসুখ বিসুখত কেন গইজ্জুম, এ তালত। ইতারাত্তে তাল ইবা তো আছে, ফোঁয়ারে ফোঁয়ারে ইবা মানুষ কেন অইবো? ফেডত লইয়ে দে এত্তে সাবধান, চলাফিরা সাবধান। যদি সাবধানে ন চলে ফোয়া ফেডত লই, ফোয়া ইবা চোর অইবো। ইবা ডাকাইত অইবো, ইবা সন্ত্রাসী অইবো, ইবা লুইচ্চা অইবো, লফর অইবো। ফোয়ারে ফেডত লই সাবধানে ন চলিলে, ইবা মারে বাদ দিতো ন, বাফরে বাদ দিতো ন। মা বাফরে গালাগালি গরিবো, ঘরত্তুন গেইট্টে বাইর গরিবো। এইন বেগ্গিন আঁরার দেশত বিতের না ন বিতের? বাফরে বাফর মর্যাদা দিতো ন, মারে মার দাম দিতো ন। জিবরিল আলাইহিস সালামে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তে প্রশ্ন গরের কিয়ামত অক্তে। প্রশ্ন ইবাত্তুন সারাইয়েরে হদ্দে, কিয়ামত কত্তে বাদ্য? কিয়ামতর লক্ষণ কি হঅ? ইয়ান ফুছার লঅ। হুজুরে ফরমার, أن تلد الأمة ربتها. ফুত অলে মারে বাঁদির মতো ব্যবহার গরিবো, শুধু তাই ন, ঝি ফইজ্জন্ত মারে বাঁদির মতো ব্যবহার গরিবো। তইলে বুঝো কিয়ামত একবারে হাঁছে। হাদিস বুখারী শরীফত। বাফর হনো দাম নাই, মার হনো মান নাই। কিয়ামত একেবারে ঘর উরাই গিয়ে। আরেক হাদিস, তিরমিজি শরীফর হাদিস, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমায়। কুরাইশি মাইয়াফুয়া অল ফেডত লইয়ে দে এত্তে সাবধান। ইয়াত আঁরার মাইয়াফুয়া অল ফোয়া ফেডত লইয়েরে মার্কেটে মার্কেটে দুঁরের। বিয়া বাড়িয়ে বাড়িয়ে দুঁরের। ক্লাবে ক্লাবে দুঁরের। মেহেদির অনুষ্ঠানে অনুষ্ঠানে নাচের। আলগা বেডার লয় ধাক্কাধাক্কি গরের মার্কেটত, বাজারত, আড়ত, গাঁড়ত, ফঁতত। ন বুলি হন না। ইতির ফেডত্তি ফোয়া বাইর অইলে কি অইবো হন না? ন বুঝিবেন না? হযরতে খাজা মুঈনুদ্দিন চিশতি রাহিমাহুল্লাহ একদিনে ঘরত আইয়েরে মারে হদ্দে, আম্মা, অনর ফুতর আতত এত লক্ষ হিন্দু ইসলাম গ্রহণ গইজ্জে। এত লক্ষ হিন্দু ইসলাম গ্রহণ গইজ্জে আম্মা, অনর ফুতর আতত। মায়ে হদ্দে, মুঈনুদ্দিন, ইয়ান হনো তোঁয়ার কেরামত বুলি মনে গইত্তে লাইগ্গো নি হনো? ইয়ান হনো তোঁয়ার বুজুর্গি বুলি মনে গইত্তে লাইগ্গো নি হনো? ফুতে হদ্দে, আম্মা, এন কেন অইবো? মা কি হর, ও ফুত, মঈনুদ্দিনর আতত লাখ লাখ বিধর্মী ইসলাম ধর্ম গ্রহণ গরেদ্দে। ও ফুত, হতা আরগিন বাদ দিলাম। যেতদিন তুই ফুতরে দুধ হাবাই, অজু বানান ছাড়া দুধ ন হাবাই। দুধ দিয়ে যে তোর মুখত, দুধর বাঁট দিয়ে দে, অজু বানাইয়েরে। এনে যাইয়েরে তোর আতত বিধর্মী অল ইসলাম ধর্ম গ্রহণ গরেদ্দে। এতল্লাই ডক্টর ইকবাল মরহুমে হদ্দে, মুরাদাদি খিরাদ পরওয়ার জুনুনে নিগাহে মাদারে পাক আন্দারুনে। ইকবাল বউত কিছু অর্জন গইজ্জে। দেশে হর, দশে হর, দুনিয়ায় হর। ইকবাল তোরা মোরা এরকম বুঝের ফানলা। ইকবাল বউত কিছু গইজ্জে, গরের। ইন হনো মক্তব মাদ্রাসার উসিলায় ন। স্কুল, কলেজ, ভার্সিটির উসিলায় ন। ইকবালর মুখদি শব্দ দিবে বাইর অর, গোডা দুনিয়ায় লই যারগই শব্দ ইবে। ইকবাল এদ্দুর উঅরে উইট্টে গই দে, ইকবালর মার ভিতর বার ফাক আছিল। ইকবালর মা চোখ পবিত্র আছিল। এ হতাল্লাই ইকবাল আজিয়া পবিত্র। মুরাদাদি খিরাদ পরওয়ার জুনুনে নিগাহে মাদারে পাক আন্দারুনে। ফুতিয়রে শিক্ষা দন ফরিবো। শুধু তাই ন, ফুতি শিক্ষা গ্রহণ গরনর যোগ্যতা অর্জনর ফথ ইবে মা বাফত্তু অবলম্বন গরন ফরজ। বাবুনগরর হযরত মাওলানা হারুন সাব রহমতুল্লাহ আলাইহি, অনরা মুরব্বি অলে দেইক্কো। ফোয়ালে নাম ফইল্লে মুইল্লে ন দেখে। ইতার মইধ্যে গরু আছিল, চাষ আছিল। ফইরুর ফশ্চিম ফারে বাড়ি, বাড়ির ফুক সাইডে ফইর, বড় ফইর। ফইরুর ফুক ফারে বড় বিরিশ ডিঁরি দিয়ে। কেনে ফাঁস হাইয়েরে ইবে এডে লটকি গিয়ে। ফোয়ালে দুঁরিয়াই খবর হইয়ে। মাওলানা হারুন সাব রহমতুল্লাহ আলাইহির মারে যেদ্দুর ফদ্দা আছিল, ফদ্দা ফইজ্জন্ত গেইয়ে উডানত। আর ইক্কা ন যায়। শেষ ফইজ্জন্ত গরু মরি গরু মরি গিয়ে গই। ফদ্দার বাদি হদম ন দে। ফদ্দার বাদি। এ হতাল্লাই মাইফুয়া ইবার ফেডদি মাওলানা হারুন বাইর অইয়ে। মাওলানা মুসা বাইর অইয়ে। মাওলানা আমিন বাইর অইয়ে। মাওলানা আব্দুল হাই বাইর অইয়ে। উগ্গোত্তুন উগ্গো জাঁদরাইল চাইর ভাই। চাইর ভাই। চাইর ভাই। চাইর ভাইর মইল কেনে? এত বড় বিরিশ গরু মরি গেইয়ে, ইয়ানর ফরোয়া ন গরে, ফদ্দার বাদি হদম ন দে। আর আঁরার বউজিও মা বাফল্লাই ফরজ, ফুতজিয়রে মানুষ বানানর ফথ প্রথম তারাত্তে লন ফরিবো। মানুষ বানাইবাল্লাই যেদ্দুর শক্তি আছে ইয়ান ব্যয় গরন ফরিবো। হযরতে লোকমান আলাইহিস সালাম। আয়াতুনর তাফসীর হযরাতে মুফাসসিরিনে কেরাম রাহিমাহুমুল্লাহ কেউ কেউ বয়ান ফরমাইয়ে, এক থইলে শস্যের দানা লইয়ে ফরু। ফুতরে একবার শিক্ষা দে, ওয়াজ গরে, শস্যের দানা উগ্গা বাআরে ফেলাই দে। একবার ওয়াজ গরে, শিক্ষা দে, দানা উগ্গা বাআরে ফেলায়। এইভাবে গোডা থইলা হালি গরি ফেলাইয়ে। লোকমান আলাইহিস সালাম ইবে, যার হতা কোরআনত আল্লাহ তাআলা তুলি ধইজ্জে। আঁই যনে ফুতিরে শিক্ষা হবার দি, আসল শিক্ষার লাই চিন্তা হনে গইজ্জে? আল্লাহ তাআলা ফরমার, ولقد آتينا لقمان الحكمة أن اشكر لله। আল্লাহ তাআলা ফরমার, আঁই আল্লাহর কসম হাইয়েরে হইর, আল্লাহ কসম হাইয়েরে হদ্দে। আঁই আল্লাহর কসম হাইয়েরে হইজ্জি, আঁই লোকমানরে হিকমত দান গইজ্জি, মহাজ্ঞান দান গইজ্জি, মহাপ্রজ্ঞা দান গইজ্জি। বাস্তব যিয়ানরে বুঝ হয়, বাস্তব যিয়ানরে বুঝ হয়, ইয়ান আঁই লোকমানরে দান গইজ্জি। ولقد آتينا لقمان الحكمة। আসল কি বুঝন ফরদ্দে? أن اشكر لله। ও বন্দা, তুই চা তো, তোর ভিতরে তুই যেদ্দুর দেহর, তোর বাআদ্দি তুই যেদ্দুর দেহর, ও বন্দা, সামান্য যেদ্দুর দেহর, তোর ভিতরে তোর বাআরে, সামান্য দেহর দে। এডির ভিতরে উগ্গা জররা। ও বন্দা, তুই দেহাইত ফারিবি নে, এই জররা ইবে, এই ধুল ইবে আল্লায় সৃষ্টি ন গরে, ইবেরে আল্লায় নিয়ামত ন বানায়, ইবেরে নিয়ামত বানাইয়েরে তোরে ন দে, এরিমে উগ্গা ধুল দেহাইত ফারিবি নে তুই? ফারিবেন না? হন না। বিশাল বিশ্ব ব্রহ্মাণ্ড, বেগ্গুন সোগানা, যেত বড় বড় সৃষ্টি আর নিয়ামত তোর চোগত বাজে, এক্কান আল্লাহর ন বুলি হইত ফারিবি নে? আল্লাহ সৃষ্টি ন গরে, আল্লাহ তৈয়ার ন গরে, আল্লাহ ইনরে ন ফালের, আল্লাহ ইনরে স্থায়ী ন রাকে, হইত ফারিবি না বন্দা? এত বড় বিশাল সূর্যর জগৎ, বিশাল সূর্যর জগৎ, তারা নক্ষত্রর বিশাল জগৎ। সৌর বিজ্ঞান এক্কানা খুলি চাছ না? নক্ষত্রর জগৎ, আলোর জগৎ, সূর্যের জগৎ। ইবা কত বড় বিশাল জগৎ। এই জগতর কুল কিনারা আল্লাহ বাদে কেউ হইত। ধানর দানা ইবে যেন তোল্লাই সৃষ্টি গইজ্জে, তোরে ফালিবেল্লাই। এত বড় বিশ্বর, এত বড় সৌরজগৎ, ও বন্দা, তোরে ফালিবেল্লাই সৃষ্টি গইজ্জে দে। তোরে হাবাইবেল্লাই, তোরে ফালিবেল্লাই, তোরে সুখ দিবেল্লাই, তোর উন্নতিল্লাই গইজ্জে দে রব্বুল আলামিনে। তারা নক্ষত্রর বিশাল জগৎ। তোর উন্নতির লাই, তোর সুখর লাই, তোর হাজর লাই, তোরে ফালিবার লাই। 24 ঘন্টা। তুই এক্কানা খিয়াল গর, উগ্গা নিয়াস, বাতাস, অক্সিজেন। লত দিবে আল্লাহ, লইতে যদি ন দে, তুই হডে যাবি? গোটা পৃথিবী লোয়াইত ফারিবো না? নিয়াস লত যে লইতে ন দিলে, ভিতরে যাইতে ন দিলে, ডাক্তর অলে হসপিটালত নিয়েরে অক্সিজেনর বোতল বেগ্গুন ঢুকাই দিল, খোদার কসম, এক জররা অক্সিজেন তোর নাকর ভুতর ঢুকাইত ফারিবো নে? ফাইল্লে হন না। নিয়াস ফেলাই দিয়ে, যদি ফেলাইতো ন দে, গোটা পৃথিবীর শক্তি বাইর গরিত ফারিবো না? 24 ঘন্টা ক হাজার নিয়াস ফেলাইয়স, ক হাজার নিয়াস লইয়স, প্রত্যেক নিয়াস হার নিয়ামত? তোর বাবার না, তোর দাদার না, তোর নানার না, তোর মামার না, হার হস না? জিজ্ঞাসা বিছা প্রতি সেকেন্ড। বেগ্গিন আল্লাহ। তুইও আল্লাহ, তোর বেগ্গিন আল্লাহ, তোর কিছু নাই। এতল্লা বুঝদারর ভিতরে আছে, ইতারা কি হয়? जान तो दी, दी हुई उसकी थी। हक तो ये है कि हक अदा न हुआ। আল্লাহরে, বেগ্গিন তোরে দি ফেলাই, শেষ পর্যন্ত জান হদ্দে ইয়ানও দি ফেলাই। জান দিয়েরে সাহায্যে, তোরে কিছু দিত ন ফারি, জান ইয়ানও তোর জিনিস তোরে দিয়ে দি। আর তো কিছু নাই দিবার লাই। অ বন্দা, আল্লাহর শুকর আদায় গর, ইয়ান মহাজ্ঞান। নিয়ামত বেগ্গিন আল্লাহর স্বীকার গর, আল্লাহ উজু চাই দেখ। হাবার দিয়ান আল্লাহর নিয়ামত, আল্লাহর নিয়ামত খাই আল্লাহ উজু চাই দেখ। আল্লাহর নিয়ামত ইয়ান স্বীকার গর। ন হাবার দিয়ান আল্লাহর নিয়ামত, ন হাবানর নিয়ামত ইয়ান ভোগ গরি আল্লাহ উজু চাই দেখ। আল্লাহর বুলি স্বীকার গর, ডেনে বাঁয়ে ন চাইস। أن اشكر لله، أن اشكر لله. লোকমান আলাইহিস সালাম তে গোলাম আছিল এক সময়। মালিকরে মুসম্বি মালটা হাডি দিয়ে, খাট্টা না মিডা ন জানে, গালত দিয়েরে তরাতরি ফেলাই দিয়ে। কয়, তুই খা। খাদ্দে মিডা মুসম্বি যেভাবে খার, খাট্টা ইবা খাদ্দে ওইভাবে। কয় দে, এন খা। কয় দে, মিডা উয়া যেন আল্লাহ খাবাইয়ে, ইবা খাবার দে আল্লাহ, মুখ খাট্টা কেনে গইজ্জো? মুখ খাট্টা কেনে গইজ্জো? أن اشكر لله. আল্লাহর নিয়ামত ভোগ গরো, ভোগ গরো, দিন স্বীকার গরো। ইয়ান কাজে কর্মে দেখা নিয়ামত আল্লাহর। ইমান হয় দে ইয়ানরে। ইমান হয় দে ইয়ানরে। আঁরা এই তালত আছি নে? হন না। হুজ্জাতুল ইসলাম হযরত কাসেম নানুতুবী রহিমাহুল্লাহ, দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা। ইখান তো অসুখ বিসুখ অইলে কেউ হই ন ফারে, টের ন ফায়। আঁরা তো এক্কানাত্তুন এক্কানা হোঁফাইতে হোঁফাইতে ধরফরাইতে ধরফরাইতে খুনি যাই গই। মানুষ উগ্গা হযরত থানভী রহিমাহুল্লাহত্তু ফুছার লর, হুজুর এন কা? হদে এন কা? শান্তিয়ে রাইক্যে দে ইয়ান যেন শান্তিয়ে ভোগ গইজ্যি, আল্লাহর নিয়ামত। ইয়া অশান্তি দিয়ে দে ইয়ানর মইধ্যে অশান্তি কেনে দেহাইবো? আল্লাহ তুই শান্তি দিয়ে দে ইয়ান যেন ফোয়ার লাইগ্যে, তোর অশান্তি ফোয়ার লার, এতাল্লাই লস্যর না যে। তুই শান্তি দিয়ে দে ইয়ান যেন ফোয়ার লার, অশান্তি দিয়ে দে খোদা ইয়ানও ফোয়ার লার। আনিশকুর লিল্লাহ, আল্লাহর শুকর আদায় গর। নিয়ামত আল্লাহর, ইয়ান শিয়ার গর, ইয়ান মানি ল, ইয়ান হাজে কর্মে দেহা। আল্লাহর নিয়ামতর শুকর যদি আদায় গরি, কৃতজ্ঞতা যদি প্রকাশ গরি, আল্লাহর হনো লাভ আছে নে? গোডা বিশ্বর জররায় জররায় যদি আল্লাহর নিয়ামতর শুকরিয়া আদায় গরে, আল্লাহর জররা পরিমাণ লাভ আছে না? আর বেগ্গুনে যদি আল্লাহর নাশুকরি গরে, আল্লাহর হাইয়েরে, আল্লাহর লয় বেয়াদবি গরে, গর্দনা মোডা গইজ্যে, গইজ্যে দে আল্লাহ। ইতে গর্দনা মোডা ইয়ান ব্যবহার গরে দে আল্লাহর ধর্মর বিরুদ্ধে, ইসলামর বিরুদ্ধে, শরীয়তর বিরুদ্ধে, অয় না ন? যদি গোডা বিশ্বই যদি আল্লাহর নিয়ামতর নাশুকরি গরে, অকৃতজ্ঞতা প্রকাশ গরে, আল্লাহর রাজত্বত জররা পরিমাণ আল্লাহর ক্ষতি আছে নে? আল্লাহ পাকে ফরমার, ومن يشكر فإنما يشكر لنفسه। যে শুকর গরের, ইতার লাভর লাই গরের দে। আল্লাহর নিয়ামতর শুকর যে গরের, আল্লাহর লাভে গরের দে ন, ইতার লাভে গরের দে। ومن كفر فإن الله غني حميد। আর যে আল্লাহর নিয়ামত ভোগ গরি আল্লাহর নিয়ামতর নাশুকরি গরের, অকৃতজ্ঞতা প্রকাশ গরের, আল্লাহর নিয়ামতরে আল্লাহর বিরুদ্ধে ব্যয় গরের, খরচ গরের, আল্লাহর নিয়ামত হাইয়েরে আল্লাহরে অস্বীকার গরের, ইনকার গরের, আল্লাহর লয় গর্দনা মোডাই গরের। গোডা বিশ্বই যদি এরইম্মা গর্দনা মোডাই গরে, আল্লাহর জররা পরিমাণ ক্ষতি নেই, আল্লাহ বেনিয়াজ। আল্লাহ বেনিয়াজ। আর বেগ্গুনে যদি আল্লাহর শুকরিয়া আদায় গরস, লাভ নাই, আল্লাহ বেনিয়াজ। আল্লাহ তোর শুকরর মোহতাজ ন, আল্লাহ তোর নাশুকরির পরোয়া ন গরে। অ বান্দা, শুকর গইজ্যস, তোর লাভর লাই গইজ্যস। ومن كفر فإن الله غني حميد। যে নাশুকরি গইজ্যে, জানি রাখ আল্লাহ বেনিয়াজ। তোরা গোডা বিশ্বই যদি আল্লাহরে গাইল দেস, নাউজুবিল্লাহ, আল্লাহর বিরুদ্ধে হস, ইয়ার ফরে আল্লাহ বাদে খালেক আর কেউ নাই। ইয়ার বাদে হাবাইন্যা খোদা বাদে কেউ নাই। ইয়ার বাদে ফালইন্যা খোদা বাদে কেউ নাই। ইয়ার বাদে দয়া গরইন্যা খোদা বাদে কেউ নাই। ইয়ার বাদে মুসিবতত্তুন উদ্ধার গরইন্যা কেউ নাই। আছে না? فإن الله غني حميد। বেঈমান অল আল্লাহরে ন মানের, ইয়ার ফরে আল্লাহ ইতারে দের, আল্লাহ বাদে ইতারে দইন্যা কেউ নাই। আল্লাহ বাদে ইতে বেঈমান, ইতারে দইন্যা কেউ নাই, কেউ নাই, কেউ নাই। আঁই এই জ্ঞান হযরতে লোকমান আলাইহিস সালামরে দান গইজ্জি। জ্ঞানরে হাজত লাগাইয়ে লোকমান আলাইহিস সালামে। জ্ঞান লই বই ন রয়। ফইলা নিজর পরিবাররে শুদ্ধ গরিবার রাস্তাত লামি গিয়ে গই, হোঁর বাঁধিয়েরে, আঁর পরিবার শুদ্ধ অন ফরিবো। আঁর ফুজ্জি মানুষ অন ফরিবো। আল্লাহ পাকে ফরমার, وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. আল্লাহ তাআলা ফরমার, এ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে সময় ইয়ান স্মরণ গরন, যে সময় লোকমান আলাইহিস সালামে লোকমান আলাইহিস সালামর ফোয়ারে বুঝাইতো যাইয়েরে হঅর, লোকমান আলাইহিস সালামে লোকমান আলাইহিস সালামর ফুতরে শিক্ষা দিতো যাইয়েরে হঅর, লোকমান আলাইহিস সালামে নিজর ফুতরে বুঝ দিতো যাইয়েরে হঅর। ফুতরে কি হঅর দে? يا بني لا تشرك بالله. আরবির মধ্যে يا بني ইবে ননের ডাক, দয়া দে মায়ার ডাক। يا بني, ও ফুত, لا تشرك بالله, আল্লাহর বেলাত আল্লাহরে লইয়েরে হনো রহমর শিরিক ন গরিবি। যত জাতর শিরিক অইত ফারে, যত রহমর শিরিক অইত ফারে, যত প্রকারর শিরিক অইত ফারে, আল্লাহর বেলাত যাইয়েরে ন গরিস। يا بني لا تشرك بالله. আঁরাত্তু হবর আছে না? আল্লাহরেও সইদা দিলাম, মূর্তিরেও সইদা দিলাম, আল্লাহরেও সইদার হকদার মনে গইল্লাম, মূর্তিরেও সইদার যোগ্য মনে গইল্লাম। এই সইদা দিয়েরে মূর্তিরে আল্লাহর অংশীদার বানাইলাম, আল্লাহর বেলাত শিরিক গইল্লাম। ইয়ান যেন শিরিক, ইয়ান শিরিক ন? ইয়ান যেন শিরিক, মসজিদর মধ্যে নামাজ ফরিবাল্লাই থিয়াই দি, মনত যদি হতা ইয়ান ঢুকাই দিয়ে গো, আঁই নামাজ ফইজ্জি বেগ্গুনর চোগত ফইল্লে বেগ্গুনে আঁরে নামাজি মনে গরিবো। ইয়ানো শিরিক। যেত্তে নামাজর নিয়ত বাঁধিবাল্লাই থিয়াইয়স, আল্লাহরে বাদে কেউরে যেন ন দেখস। যে হনো হাম গরিবি, আল্লাহরে চাই চাই গরিবি। এডে বন্দারে ন ঢুকাইস। ফইররে 5 টিঁয়া তো দিতে খুশ গরিবাল্লাই ন খোদারে। ইতে খুশি অইলে অক গই, ন অইলে ন অক গই। আঁই ফইররে 5 টিঁয়া দিচ্ছি আল্লাহরে ফাইবাল্লাই, ইতে দোয়া গরিবাল্লাই ন। আল্লাহ আঁরে দয়া গরিবাল্লাই, জাহান্নামত্তুন আঁরে খালাসি দিবাল্লাই। হাম যিয়ান গরিবি গর, আল্লাহরে চাই গর। ইবারে হঅ যে নিষ্কলুষ আল্লাহর একত্ববাদর উঅর থাইয়েরে এবাদত গরন। শহীদে হউয়া দিত ফাইদ্দে এরে হন। ইকবাল মরহুমে হদ্দে, جو میں سجدہ کیا کبھی تو زمیں سے آنے لگی صدا، تیرا دل صنم آشنا، تجھے کیا ملے گا نماز میں۔ আঁই এত্ত বড় জালিম যে, যে হনো সমত মেডির মইধ্যে হোয়াল রাইলাম, আল্লারে সইদা গইল্লাম, মেডি সইদা গরনর ফোঁয়ারে ফোঁয়ারে চিল্লা শুরু গরে। চিল্লাই চিল্লাইয়েরে আঁরে হঅ যে, আঁরে তুই নাফাক ন গরিস, তোর হোয়াল্লান তুলি ফেলা। আল্লার নামে সইদা দিয়স যে, তোর কলবত সাফ গরি আল্লাহ যে ন ঢুকে, এডে বন্দা ঢুকি রইয়ে তোর কলবত। হোয়াল্লা তুলি ফেলা, আঁরে নাফাক ন গরিস। جو میں سر بسجدہ ہوا کبھی تو زمیں سے آنے لگی صدا، تیرا دل صنم آشنا، تجھے کیا ملے گا نماز میں۔ এরিম্মা নামাজ কিয়ামত ফইয্যন্ত ফইল্লে হনো লাভ নাই তো। يا بني لا تشرك بالله. ও ফুত, আল্লার বেলাত শিরিক একবার ন গরিস। শিরিক একবারে ন গরিস। কিয়া? إن الشرك لظلم عظيم. ও ফুত, শিরিক হঅ যে অফরাধ ইবা, ইবা জুলুম। ইবা জুলুম যে সাধারণ জুলুম ন, ইবা অসাধারণ জুলুম। ইবা সামান্য জুলুম ন, ইবা অসামান্য জুলুম। আল্লাহ উজু চাই থাকবি দে। হাবাইলেও আল্লাহ উজু চাই থাকবি দে, ন হাবাইলেও আল্লাহ উজু চাই থাকবি দে। কিয়া? হাবাইন্যা আল্লাহ বাদে কিয়ো ন, ন হাবাইন্যা আল্লাহ বাদে কিয়ো ন। তাইলে হন না? হাবাইন্যা আল্লাহ বাদে খোদার কসম কিয়ো ন। ন হাবাইন্যা আল্লাহ বাদে কিয়ো ন, আল্লার কসম। ই হতাল্লা হাবাইলেও চাই থাকবি দে আল্লাহ উজু। ন হাবাইলেও চাই থাকবি দে হার উজু? আল্লাহ। ডেন বা চাইয়স, জুলুম গইজ্জস, ইবা সাধারণ জুলুম ন, অসাধারণ জুলুম। إن الشرك لظلم عظيم. হতা খিয়াল গরি, এই আয়াতর মইধ্যে আল্লাহ তাআলা হযরতে লোকমান আলাইহিস সালামরে কি ওয়াজ ফরমার, ইয়ান তুলি ধইজ্জে। জিনিস ইয়ান তুলি ধইজ্জে। গোডা রুকু ইবাত, সূরায়ে লোকমানর দ্বিতীয় রুকুত আল্লাহ তাআলা লোকমান আলাইহিস সালামে ফুতরে কি ওয়াজ গরের, ইতেন ফুতরে কি শিক্ষা দের, কি তালিম দের, কি বুঝার, জিনিস ইয়ান তুলি ধইজ্জে যে। তুলি ধইত্তে যাইয়েরে এই আয়াত ফইল্লাম যে, ইবার ফরে দুই আয়াত, ইয়র মইধ্যে যাইয়েরে আল্লাহ নিজে ওয়াজ শুরু গরি দিয়ে, লোকমান আলাইহিস সালামর ওয়াজ স্টপ রাইক্কে। ইয়ার ফরর দুই আয়াতত আল্লাহ তাআলা লোকমান আলাইহিস সালামে ওয়াজ গরের দিয়ান কি রাইক্কে? স্টপ রাইক্কে, বন্ধ রাইক্কে। ফরর দুই আয়াতর মইধ্যে আল্লাহ তাআলা গোডা বিশ্বর মানবরে ওয়াজ গরের। ওয়াজ গরের দে কি? বন্দারে ইয়ান দেহার যে, বন্দা, যে মা বাপ তোর শিক্ষার লাই এরকম গরের, তোরে বুঝ দিবার লাই এরকম গরের, তোরে মানুষ বানাইবার লাই যে মা বাপে এরকম গরের, মা বাফ ইবা তোল্লা হন, তুই জানস না, হইত ফারস না? তোর মা বাফে তোর শিক্ষার লাই দে এরকম গরের। তুই ইয়ানর হদ্দুর দাম দঅন ফরিবো, তোর তো খবর আছে না? স্কুলত, মাদ্রাসাত, ভার্সিটিত, জামেয়াত, শিক্ষক অলে, উস্তাজ অলে, প্রফেসর অলে ছাত্র অলর শিক্ষার লাই আপ্রাণ চেষ্টা চালায়। ইতারা যে শিক্ষা দিবার লাই যে চেষ্টা চালার, ইবে ইতারার শিক্ষা দঅনরে, শিক্ষার প্রদানরে যেদ্দুর দাম দঅন ফরিবো, ইয়াত্তুন কোটি কোটি দাম বেশ দঅন ফরিবো তোর মা বাফে শিক্ষা দিতো চাদ্দে ইয়ানরে। হতা বুঝত আইয়ের না? উস্তাদে শিক্ষা দেদ্দে ইয়ানরে যেদ্দুর দাম দঅন ফরিবো, ইয়াত্তুন কোটি কোটি গুণ বেশ দাম দঅন ফরিবো দে হন্নানরে? মা বাফে শিক্ষা দিতো চাদ্দে ইয়ানরে। জিনিস ইয়ান আল্লাহ বুঝার কি রকম? চিন্তা গরি। এক্কান খের ছিঁড়িয়েরে দুইয়ান গরন। আঁরার দেশত ন হয় না? একবারে হনো হাম ন গরে, এক্কান খের ছিঁড়ি দুইয়ান ন গরে। এক্কান খের ছিঁড়ি দুইয়ান গরন, ইয়ান এক্কান হাম না? আঁর মায়ে হদ্দে অথবা আঁর বাফে হদ্দে, "ও ফুত, এ খের ইয়ানরে ছিঁড়িয়েরে দুইয়ান গর।" এক্কান খের ছিঁড়িয়েরে দুইয়ান গরন হনো হাম ন, বেগ্গুনে জানে। যেঁত্তে আঁর মা দিয়ে অর্ডার অথবা আঁর বাফে দিয়ে অর্ডার, এহন খের ইয়ানরে ছিঁড়িয়েরে দুইয়ান গরন ফরজে আইন। ইয়ানরে ছিঁড়িয়েরে দুইয়ান ন গরন হারাম। অত ইয়ানর লাই জাহান্নামত জ্বলন ফরিবো। সোজা জাহান্নামত জ্বলন ফরিবো ইয়ানর লাই। কিন্তু আঁর প্রফেসরে, আঁর শিক্ষকে, আঁর গুরু, আঁর উস্তাদে, আঁর পীর সাবে খের ছিঁড়ি দুইয়ান গইত্তো হইয়ে দে, আঁই খের ইয়ানরে ছিঁড়ি দুইয়ান ন গইল্লে, আঁই জাহান্নামত যাইয়ুম, আল্লাহ নারাজ অইবো, হনো হতা নাই। কিন্তু ইয়ানর লাই জাহান্নামত যন। যেডে তোর মায়ে তোর বাফে খের এক্কান ছিঁড়ি দুইয়ান গইত্তো হইয়ে দে ইয়ান তোর লাই ফরজ অই গেইয়ে। এই জাগাত যদি তোর মায়ে তোর বাফে হয়, "ও ফুত, ইমান্নান ঠিক গর", এত্তে ইয়ানরে কি রকম মানন ফরিবো? "ও ফুত, নামাজ আদায় গর", ইয়ানরে কি রকম মানন ফরিবো? "ও ফুত, নিজর আত্মারে সুন্দর গরিবার চেষ্টা গর", ইয়ানরে কি রকম মানন ফরিবো? ইয়ান বুঝাইবার লাই আল্লাহ তাআলা বয়ান ফরমান, "ووصينا الإنسان بوالديه"। আঁই শুধু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত আর ইকেনে হরা অর্ডার দিয়ে দি ন, হরা নির্দেশ দিয়ে দি ন। গোটা বিশ্বর মানব জগতর প্রতি আঁর হরা অর্ডার, আল্লাহ ফরমাদ্দে। আঁর হরা অর্ডার, তারা নিজর মা বাফর লয় সুন্দর ব্যবহার গরন গরিবো। মা বাফরে দয়া দে মায়ার ব্যবহার দঅন ফরিবো। তারারে শালীনতার, ভদ্রতার ব্যবহার দঅন ফরিবো। তারারে সুন্দর ব্যবহার দঅন ফরিবো। তারা মনত দুখ ফাইলে ইবা হনো ব্যবহার গরিত ফাইত্তো ন, হারাম। হাঁদে যে এরিম্মে, বেড়াইয়েরে এরিম্মে হনো ব্যবহার গরিত ফাইত্তো ন, হারাম। আঁই এদ্দনে মা বাফরে ন হাঁদাইয়্যি হজন আছি? ব্যবহারে ন হাঁদাইয়্যি, ও আল্লাহ, আঁরারে মাফ গরি দঅন না। আঁর ব্যবহারে আঁর মারে ন হাঁদাইয়্যি, আল্লাহ ফানা দঅন না। আঁর বাফরে ন হাঁদাইয়্যি। ووصينا الإنسان بوالديه। গোটা বিশ্বর মানব জগতরে হরা ভাবে অর্ডার দি ফেলাই, মা বাফর লয় সুন্দর ব্যবহার গরন ফরিবো। ইবা কোরআনর আয়াত। শুধু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতরে অর্ডার দিয়ে দে ন, আদম আলাইহিস সালাম অইতে লইরে কিয়ামত ফইজ্জন্ত বেগ্গুনরে অর্ডার দিয়ে। গোটা মানব জগতর প্রতি আঁর অর্ডার, আল্লাহ তাআলার অর্ডার। আল্লাহর অর্ডার হজনে ফালন গইজ্জে? মা বাপ কাফের অক, বেইমান অক, চোর অক, ডাকাইত অক। ইন সমাজর লাই চোর ডাকাইত, ফুত ঝিয়র লাই ন। ফুত ঝিয়র লাই ইবা বায়েজিদ বোস্তামি, ইয়াত্তুনও বড়। ফুত ঝিয়র লাই মা বাপ খাজা মঈনুদ্দিন চিশতি, ইয়াত্তুনও বড়। ফুত ঝিয়র লাই মা বাপ খাজা আব্দুল কাদের জিলানী রাহিমাহুল্লাহ, ইয়াত্তুনও বড়। আব্দুল কাদের জিলানী রাহিমাহুল্লাহর ঠেঙর তলে বেহেস্ত, হনো হাদিস নাই, আছে না? কিন্তু মার ঠেঙর তলে জন্নত, আল্লাহর পয়গম্বরে বয়ান দিয়ে। আব্দুল কাদের জিলানী রাহিমাহুল্লাহ বেহেস্তর গেট, আছে না হনো হাদিস? হুজুরে ফরমাতে, তোর বাপ বেহেস্তর মেইন গেট। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতে, তোর বাপ বেহেস্তর মেইন গেট। আল্লাহর হাবিবে ফরমাতে, আঁর বাপ আঁর বেহেস্তর মেইন গেট, আঁর লাই আঁর বাপ বড় না আব্দুল কাদের জিলানী বড়, হন বড়? আঁর লাই খাজা মঈনুদ্দিন চিশতি রাহিমাহুল্লাহ বড়, না আঁর বাপ বড়? হুজুরে ফরমাতে, ইন্নাল জান্নাতা তাহতা আকদামিল উম্মাহাত। জন্নত তোরার মা অলর ঠেঙর তলে। জন্নত তোরার মা অলর ঠেঙর তলে। তোরার মার ঠেঙর তলাত্তুন জন্নত তোয়াই লইবো, বুঝার দে। আল্লাহ তাআলা ফরমার, হামালাতহু উম্মুহু ওয়াহনান আলা ওয়াহন। এ মানব জাতি, বিশেষ গরি মার খেয়াল বেশি রাখবি। কারণ তার মা তারে ফেডত লইয়ে দে, অশান্তির উঅর অশান্তি ছেঁচাইয়েরে। ন বুলি হন না। দুগর উঅর দুগ ফাইয়েরে, বেরামর উঅর বেরাম ছেঁচাইয়েরে, তারে ফেডত লইয়ে দে। ন বুলি হন না। হানা খাইত ফাইজ্জে না? ঘুম যাইত ফাইজ্জে না? বালা মতে শুইত ফাইজ্জে না? আঁডিয়েরে সুখ ফাইয়ে না? বই থাইয়েরে আরাম ফাইয়ে না? হন না, হাম গরিয়েরে আরাম ফাইয়ে না? হাম ন গরি আরাম ফাইয়ে না? এতাইন গরি ফেডত লইয়ে দে ইতারে ইতার মা। হামালাতহু উম্মুহু ওয়াহনান আলা ওয়াহন। এই দুখ ইয়ান হনো একদিন দিয়ে তো না, 1 বছর সময় 2 বছর দিয়স। 10 মাস 10 দিন 1 বছরের। ইয়ার ফরও মার মুখদি বাইরে গিয়ে না, এ মাইলির ফোয়া ফেডত কিল্লাই আইল, মরি কা ন গেল, দূরি যাইতো গই, নাউজুবিল্লাহ, হইয়ে না, ভিতরে ইয়ান ভাব আইস্যে না, আরো হনো বেহোয়াশ অই বুলি, হত দর ফরি, হতাইন চিন্তা। এইরকম গরি যে মায় তোরে ফেডত লইয়ে, মা ইবারে দর হতা ন হইস। ইবারে দুখ ন দিস। ইবার লয় বেয়াদবি ন গরিস। বউরে খুশি গরিবার লাই মারে গাইল ন দিস। অর গুষ্টির মন ফাইবার লাই মার লয় বেয়াদবি ন গরিস। ইয়া হন্নান ন গরির হন্না? ন গরির যে হন্না? তোর বউ শান্তি আছে নি, খবর লঅনত আছস? আর তোর মা কেন গরের, খবর ন লবি নে? ফুছার লইয়স না? তোর মা তো হঅর হজরা আছে, খবর আছে না? বউরে তো জোড়ার উদ্দি জোড়া দঅ, ন দিবাল্লা হইজ্জে ন। ইতিরে দিয়েরে মারে হষ্ট দঅ। আল্লাহ পাকে ফরমার, حملته أمه وهنا على وهن। 10 মাস, 1 বছর, 2 বছর দুখ গরি মা আজাইরত ফাইজ্জে নে? وفصاله في عامين। ইয়ার ফরদি যেত্তে দুনিয়াত আইস্যস বান্দা, তোর খাইদ্য জোগার দে তোর মার সিনাত্তুন। একদিন দুদিন নে, এক সাপ্তা দুই সাপ্তা না, 1 মাস আর 2 মাস না, এক লাগা 2 বছর। وفصاله في عامين। 10 মাস নিজর রক্ত দিয়েরে তোরে ফাইল্লে, 2 বছর বুকুর রক্ত দিয়েরে, ইনরে দুধ বানাইয়েরে ফাইল্লে। এই মা ইবারে দুখ দিতি, ইবারে ভাত ন দি, ইবারে গালাগালি গইত্তি, ইবারে ফল্লাতি তল্লাতি হতি। গর্দানাত মুচড়ি দি মার লয় হতা হতি। মা কি হর ইক্কা হান ন দি। বউত তালে নাচতি। আঁই হনো ভুল হইন্নি? وفصاله في عامين أن اشكر لي ولوالديك। বন্দা, গোডা বিশ্বর মানবর প্রতি আঁর হরা অর্ডার, আঁর নিয়ামতর শুকুর আদায় গরিবি। তোর মা বাফর দুখ যিন তোল্লাই গইজ্জে, ইনর শুকুর আদায় গরিবি। أن اشكر لي ولوالديك। আঁর নিয়ামতর শুকরিয়া আদায় গরিবি। আঁই ছাড়া কিয়রে সইজদা ন গরিস। আঁই ছাড়া হনিকার সামনে নত ন অইস। আঁর হতার উদ্দি হনিকার হতা ন মানিস। আল্লার নিয়ামতর শুকুর আদায় গইত্তে নে। أن اشكر لي ولوالديك। বান্দা, আঁর অর্ডার, আঁর নিয়ামতর শুকুর আদায় গরিবি, আঁর নিয়ামতর প্রতি কৃতজ্ঞতা প্রকাশ গরিবি। তোর মা বাফে যে তোর ফিছদি লাইর অইয়ে, ইয়ানর কৃতজ্ঞতা প্রকাশ গরিবি। দোনোয়ান তোল্লাই ফরজ। আঁর শুকুর আদায় ন গরন কুফর। মা বাফর শুকুর আদায় ন গরন সোজা জাহান্নাম। إلي المصير। অ বন্দা, আঁর অর্ডার ফুনাই দি। মা বাফর লয় সৎ ব্যবহার গরিবি, দুর্ব্যবহার হারাম। আদবর ব্যবহার গরিবি, শালীনতার ব্যবহার গরিবি, মায়ার ব্যবহার দিবি, দয়ার ব্যবহার দিবি। বেয়াদবি মা বাফর লয় হারাম। মনে হইলে মান, মনে হইলে ন মান। আল্লাহ তাআলা দুনিয়াত কিয়রে জবর গইত্তো ন গরে। যেতক্ষণ নিয়াস ইবা ন যাইবো, এতক্ষণ আল্লার তরফত্তুন হনো জবরদস্তি নাই। এদ্দুর আল্লাহ জানাই দের, إلي المصير। আঁর শুকুর আদায় গইল্লে গর, ন গইল্লে ন গর। তোর মা বাফর লয় সৎ ব্যবহার গইল্লে গর, ন গইল্লে ন গর। إلي المصير। শেষ ফইয্যন্ত আইয়ন ফরিবো আঁর সামনে। আল্লার সামনে যাইতাম ন, আছে না হনো বর ফুত? লুয়াই থাইক্কুম দে যাইয়ুম গই। আছে না হনো বর ফুত? فانفذوا। হডে যাবি যাগই? لا تنفذون إلا بسلطان। অ বন্দা, দে যাই ন ফারিবি, শক্তি লাইবো। শক্তি নাই, শক্তি থাইলে যা হবি যাবি হডে? আল্লার রাজত্ব বাদে হনিকার রাজত্ব নাই। আছে না? আল্লার রাজত্ব বাদে হনিকার রাজত্ব আছে না? إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا. মা বাপ কাফের, অসদ্ব্যবহার গরি ফাইত্তো ন। তবে আল্লাহ পাকে ফরমান, যদি তোর মা বাপ দুনোজন আপ্রাণ চেষ্টা চালাদ্দে শিরিক গরিবাল্লাই তোরে, তুই ইমান আইন্নস, তোর মা বাপ মুশরিক রই, কাফের রই, বেইমান রই। ইতারা চাদ্দে তোরে কুফরি হাম গরাইবাল্লাই, গায়রুল্লাহরে আল্লাহর অংশীদার বানাইবাল্লাই, যে গায়রুল্লাহ আল্লাহর অংশীদার সম্ভব ন। فلا تطعهما। তইলে ইয়ত যাইয়েরে মা বাবার হতা ন মানিস। ইয়ত যাইয়েরে মা বাবার হতা ন মানিস, যেইয়ত তোর মা বাপ আল্লাহর লয় সংঘর্ষ গরের। মা বাপ হার লয় সংঘর্ষ গরের? আল্লাহর লয় সংঘর্ষ গরের। কিন্তু মা বাপর হতা ইয়ান ন মানিবি দে, কিন্তু ব্যবহার ভালা গরন ফরিবো। ব্যবহার, وصاحبهما في الدنيا معروفا। অ বান্দা, মা বাপ দুনোজনর লয় আল্লাহর আইন, শান্তির আইন বাজাইয়েরে হায়াত হাডাবি, জীবন হাডাবি। واتبع سبيل من أناب إلي। ধর্মর ব্যাপারে, দ্বীনর ব্যাপারে, ইমানর ব্যাপারে আঁর বন্দা যিবা আঁই উজু দুঁরির, ইবার ফিছে ফিছে চলিস। ইবা হন? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। واتبع سبيل من أناب إلي ثم إلي مرجعكم। অ বন্দা, আঁই যেনে হই এনে চল। কিয়া? শেষ ফইয্যন্ত আইয়ন ফরিবো আঁর সামনে। فأنبئكم بما كنتم تعملون। তহন অ বন্দা, এক্কান এক্কান দেহাই দিয়ুম তোরারে, দুনিয়ার মাইধ্যে হন্নত হার লয় কেন গইজ্জিলি। ধাইর ন ফারিবি, আঁই হিসাব লইয়ুম। ধাইর ন ফারিবি, আঁই কি লইয়ুম? হিসাব লইয়ুম। ফজ্জি বউত। এদ্দুর ফইয্যন্ত সংক্ষিপ্তভাবে হইলাম, আল্লাহ তাআলা ইয়াদ রাখিবাল্লাই তৌফিক দান গরক, বুঝিবাল্লাই তৌফিক দান গরক, আমল গরিবাল্লাই তৌফিক দান গরক। 8টা বাজে জামাত মসজিদত লেইখ্যে যে দেইক্যে, ইয়ানর উঅরে এদ্দুর শেষ গইল্লাম। وآخر دعوانا أن الحمد لله رب العالمين.